เวลาเฮามาทำทานทุกครั้ง ทำบุญทุกครั้ง อย่าลืมอุทิศบุญเด้อ อุทิศบุญให้กับผู้มีพระคุณสูงสุดของเฮา คือพ่อกับแม่ซะก่อน ต่อมาก็ญาติ ปู่ย่าตายาย ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรก็ว่าไป เอาตามที่ได้ยินได้ฟังมานั่นแหละ บ่แม่นว่าของพวกนี้บ่มีผลเด้ มีผลเด้ โดยเฉพาะวันพระ กว่าสิตั้งวันพระได้ พุทธเจ้าอาศัยวงโคจรของจักรวาลพุ้นเด้ บ่แม่นคิดเอาเด้ ในจักรวาล ในกาแล็กซีต่างๆ คือว่ามันสิทะแยงมุมเป็นของตรงกันได้ เพิ่นตั้งขึ้น เป็นหยังคือว่าขึ้น 15 ค่ำจั่งซี้ พระจันทร์มันเต็มดวงขึ้น 15 ค่ำ พระจันทร์มันเข้ามาอยู่ใกล้โลก แสงอาทิตย์สิเป็นวงจรเดียวกัน หนึ่ง สอง สาม นี่โลกทะแยงมุมใส่กัน น้ำทะเลก็สิหนุนขึ้น เฮ็ดให้อากาศ มวลอากาศ อนุธาตุของอากาศเกิดความเย็นชุ่มในใจ ถ้าขึ้น 15 ค่ำนี่ คนสิมีราคะหลาย จักว่าล่ะ อากาศมันสุนทรีย์ คนก็เลยอยากมีอารมณ์ทางนั้น ทางเพศ พุทธเจ้าเลยว่ามันสิขึ้นถึงขีดจุดสูงสุดของคนแล้ว คือวัน 15 ค่ำ ก็เลยว่าให้ไปเข้าวัดฟังธรรมแหน่จักหน่อย พอให้มันลดราคะตัวนั้น กามราคะตัวนั้นลงแหน่จักหน่อยเด้อ เพิ่นว่า ถ้าว่าบัดนี้เป็นหยังจั่งมีแรม 15 ค่ำ มืดเต็มที่ มืดเต็มที่ ก็คือว่านั่นแหละ เพราะโลกมันกลม ดวงอาทิตย์มันมาบังกับโลกนะ แล้วกันน้ำทะเลหรือน้ำต่างๆ ก็ลง เฮ็ดให้อากาศร้อน มันเลยเป็นแรม 15 ค่ำ มืดเต็มที่ อันนั้นก็เลย ส่วนมากพวกขโมยขโจรทั้งหลายนี่สิ เวลาไปหาลักของเนาะ เขาไปลักเอากลางคืนเด้ บ่คือซุมื้อนี้เด้ ซุมื้อนี้มันมึน มันบ่มีศีลมีธรรมแล้ว ซุมื้อนี้ปล้นจี้กันเอาแสกๆ หน้าเลย สมัยตะกี้พวกโจรลักงัวลักควายเนาะ ต้องไปกลางคืน ไปที่มุงบัง เพิ่นก็เลยให้มีวันพระในอันแรม 15 ค่ำมั่งคือกัน แรม 8 ค่ำ แรม 15 ค่ำนี่ จิตใจคนรุ่มร้อนกระวนกระวาย เพิ่นก็เลยว่าให้ไปฟังธรรมมั่ง เพราะมันได้เย็นลงแหน่ ส่วนอากาศเย็นในขึ้น 15 ค่ำ พระจันทร์เต็มดวง ราคะสิกล้า ลักขี้ขโมยบ่ค่อยไปลักของปานใด ถ้าไปสมัยนั้นมันแจ้ง ย้านคนเห็น อันนี้ก็เว้าติดตลกจักหน่อยซื่อๆ ดอก ที่จริงมันมีที่มาแยบคายกว่านี้อยู่ ในการทะแยงมุมของโลกและวงโคจรของดวงดาว บ่แม่นว่าเพิ่นสิตั้งขึ้นมาลอยๆ เด้ อีกอย่างหนึ่งก็มีสาเหตุแห่งการตั้งว่าแรม 15 ค่ำ ขึ้น 15 ค่ำ มันมีเหตุมาจากพวกเดียรถีย์นอกศาสนา เขาก็มีวันสำคัญของเขา ในวันบูชายัญต่างๆ เนี่ย เขาสิเฮ็ดของเขาอยู่ทุกเดือนจั่งซี้นะ ต่อมาก็เลยมีพวกพราหมณ์ผู้นั้นว่า เป็นหยังพระองค์คือบ่ตั้งมั่น พระองค์ก็ระลึกถึงพุทธประเพณีว่าก่อนที่สิตั้งวันศีลวันพระนี่ ระลึกเข้าสู่อตีตสังสยานของเพิ่นเอง แล้วก็เบิ่งว่าพุทธเจ้าองค์นั้น องค์นั้น องค์นั้นตั้งกันแบบใดน้อนี่ ก็เลยเบิ่งแล้วโดยมวลอากาศ โดยการโคจรของสรรพธาตุวัตถุ คือจักรวาลนั่นแหละ การโคจรมันสิทะแยงมุมกันแบบใดแบบใด พุทธเจ้าเฮาเป็นวิทยาศาสตร์เด้ บ่ได้แม่นไสยศาสตร์เด้อ เพิ่นเบิ่งการทะแยงมุมอากาศ มวลของอากาศและน้ำทะเลหนุนขึ้นแบบนี้นี่ เพิ่นก็ตั้งช่วงอากาศแบบนี้ ลักษณะนี้ คนจะมีราคะมาก เพิ่นก็เลยหาวิธีตั้ง โดยเอาพระจันทร์เป็นนิมิตหมาย ว่าขึ้น 15 ค่ำเต็มดวง ราคะคนจะกล้ามาก ราคะกล้า ความอยากทางเพศมันแฮง เลยว่ามีความให้ทุกคนสาธุชนทั้งหลายเข้ามาฟังธรรมมัน เพื่อสิลดทุเลาเบาบางของราคะ นั่นคือกัน แต่นี่ถ้ามันเป็นวันแรมเด้ แรม 15 ค่ำคือกัน บัดนี้พวกขโมยขโจรส่วนมากก็สิไปหาออกปล้น ออกจี้ ออกลักต่างๆ ก็ไปเดือนมืด มันบ่มีแสงสว่างเห็น อีกอย่างหนึ่งก็คือว่าคนสิกระวนกระวาย อากาศมันร้อน ก็เลยให้เขามาฟังธรรมซะก่อน อันนี้คือหลักของมันต่างหาก อันนี้ต่างหากเด้ บ่ได้เว้าเล่นเด้นี่ เว้าอีหลีเด้บาดนี้ เว้าจริงๆ เด้นี่ บ่แม่นว่าเพิ่นสิมาตั้งเอาโดยลอยๆ นี่ คือเฮาบ่ฮู้จักที่มาของการ แต่เป็นหยังคือมีแรม แรม 8 ค่ำ แรม 15 ค่ำเต็ม เป็นหยังคือมีขึ้น 15 ค่ำ แล้วก็แรม 8 ค่ำของการค้างขึ้นค้างแรม มันมีความเป็นมาแบบนี้ ขึ้นอาศัยน้ำทะเลหนุนขึ้น และมวลอากาศเย็นจั่งซี้ แรมก็คือมันฮ้อน ค่อยคล้อยลงสู่ความต่ำนั่นเอง เพิ่นจึงให้มีการเข้า เดือนหนึ่งก็มี 4 มื้อเท่านั้นแหละ วันพระเอามีมากครับ แต่ว่าด้วยความสำคัญ ด้วยความรอหรือความหิวโหยอีกพวกหนึ่งก็คือว่าพวกเปรตนะ เปรตบางชนิดก็คือต้องรอส่วนบุญจากญาติๆ ที่อุทิศไปให้ บ่แม่นเด้ว่าบ่มีผล มีผล สมมุติว่าคือพวกเจ้ามานี่แหละ ผู้ใดผู้หนึ่งเคยมาวันนี้เนาะ พลาดไปตกนรก ไปเป็นเปรต ไปเป็นหยังก็แล้วแต่ที่เป็นของต่ำ เวลานี้ปึ๊บ นี่เวลานี้ มันหมุนรอบโคจรของมัน มันมาเวลานี้ปึ๊บ ว่าครูเขตตกนรกจั่งซี้เนาะ ก็รอลูกมาทำบุญแล้วอุทิศไปให้ จักว่า คือมาเวลานี้เด้ ผู้บ่มาก็คืออยู่ในโลกคือเก่านั่นแหละ บ่แม่นเด้ว่ามันสิหยุดทั้งเบิดได้ทั้งเบิด นี่ขึ้นอยู่กับกรรม คือการกระทำของเจ้าของเอง เป็นตัวแยก เป็นตัวแยก ปีหนึ่งมาเทื่อหนึ่งก็ได้หลุดมาเทื่อหนึ่งนั่นแหละ แต่ว่าบาดนี้ลูกเต้าเหล่าหลานจักสิอุทิศบุญให้หรือบ่บุญให้เนาะ นั่นแหล้ว ฉะนั้นจึงว่าเฮ็ดเอาเองโลด บ่ต้องไปถ่าแม่งดอก ภาษาลูก รู้จักบ่ล่ะ ก็ในเมื่อมันเห็นอยู่เว้ย เฮ็ดเอาเอง อย่าไปถ่ามัน มันบ่หัวซาดอก ผู้ใดมีโอกาสเฮ็ดแล้วหัวละเฮ็ด อย่าไปหวังพึ่งพาญาติพี่น้องสิอุทิศบุญให้นั่นนี่ หมายถึงขณะนี้ที่เฮาได้ยินได้ฟังอยู่เดี๋ยวนี้ กูเฮ็ดเอาเองนะโลด สำหรับที่พลาดไปแล้ว เพิ่นก็ได้แต่บอกว่าจั่งซี้แหละ เวลามาทำบุญอุทิศบุญให้กับญาติพี่น้อง ผู้เป็นปู่ย่าตายายบรรพบุรุษนี่เด้อ แนวนั้นแนวนี้ก็ว่าไป คือประเทศทางจีนเขาก็ถือวันอิหยังล่ะ วันศาสตร์จีนจั่งซี้บ่ ไหว้บรรพบุรุษจั่งซี้ เขาก็เผากระดาษไปให้กัน ของเฮานั่นบ่ต้องไปเผาหยังดอก มาทำบุญธรรมดาปกติ ทางเฮาก็คือว่าบุญข้าวสากหรือบุญข้าวประดับดินจั่งซี้ บ่ต้องไปห่ออ่องป่องอ่องแป้งดอก มันบ่มีผู้กิน เจ้าของก็ห่อแล้วๆ ก็ยังบ่กิน ไทบ้านจอกมาบ่ เคยห่ออยู่บ่ มีหมากถั่วดิน มีปลาแดก มีขนม มีอิหยังอยู่ในหั่นปนในห่อเดียวกันเนาะ ห่อแล้วกินเอาเองอยู่บ่ ฮะ ไผสิกิน ก็ว่าได้หั่นเนาะ ปานนั้นว่าเฮ็ดแล้วไปอันอุทิศให้กับพ่อกับแม่ญาติผู้ล่วงลับว่าซั่น ตั้งแต่เจ้าของยังบ่อยากกิน หาอาหารที่มันดีๆ โลด ธรรมดามาโลดนะ บ่ต้องไปเสียเวลาอดหลับอดนอนห่ออยู่จั่งซั้นดอก หาอาหารดีๆ มา คือเฮามาถวายพระยามมื้อเช้านี่แหละ ที่คือเฮามาจังหันจั่งซี้แหละ มาเวลาพระยะถานี่ เฮาก็ขอบุญที่ข้าพเจ้าทำนี้นี่ จงถึงแด่ญาติของข้าพเจ้าทั้งหมดก็ได้ ตลอดทั้งเจ้ากรรมนายเวร ขอผลบุญนี้จงเป็นปัจจัยข้าพเจ้าได้ถึงพระนิพพานเถิด พอ อย่าไปว่าอิหยังหลาย จักว่าล่ะ บ่ต้องไปทำบุญแลกของ ส่วนมากมันสิทำบุญแลกของเด้ ถ้ามาทานอิหยังเล็กๆ น้อยๆ เงิน 100 อยากได้สวรรค์วิมานปราสาทราชวังยศถาบรรดาศักดิ์ ได้เป็นครูเป็นเจ้าเป็นนาย ได้เป็นผู้อำนวยการเนาะ อยากให้ลูกเป็นนั่นเป็นนี่ มันบ่แม่นขอให้แต่เจ้าของดี มันขอไหลทะลายลงไปฮอดลูกเต้าเหล่าหลานเหลนหล่อน ตายแล้วก็ยังห่วงอยู่หม่องพุ้น เบิ่งดูธรรมดา อะไรบ่ต้องขอ พวกที่ได้ขอนี่คือว่าขอด้วยอำนาจแห่งความโลภ คนโลภเขาบ่ให้เป็นเจ้าเป็นนายปานใดดอก เข้าใจบ่ล่ะ คนบ่มีคุณธรรมศีลธรรมเขาบ่อยากเอาไปใกล้ดอก ส่วนคนที่มีบุญอยู่แล้วนั่นเขาอยากให้ขึ้นไปเป็น เพราะว่าการบริหารก็สิมีน้ำใจ การบริหารหน่วยงานก็สิรู้จักคุณธรรม รู้จักการแบ่งปัน รู้จักการให้อภัย รู้จักว่าสิ่งนี้ควร สิ่งนี้บ่ควร พวกที่ได้ไปโดยอำนาจการไปซื้อเอานั่นน่ะ เอาเงินจ้างเอาเฮ็ดเอานั่นน่ะ อยู่บ่ได้โดน มันได้เป็นก็ดี อยู่บ่โดนดอก หมู่ในหน่วยงานเขาก็เริ่มเคลือบแคลงระแวงเลย เป็นตาซัง เขาก็หุบหมู่เข้ามาไล่คือเก่านั่นแหละ เป็นจั่งซั้น ฉะนั้นเวลาเฮาทำทาน สวดมนต์ หรือไหว้พระเป่าๆ นี่ก็ซ่าง บ่ต้องไปขออิหยัง คือในขณะใดที่เฮาก้มลงกราบพระพุทธเจ้านะ ขอให้กราบแบบพุทธศาสตร์ กราบพระพุทธรูป อันธรรมกายซ่อนอยู่ในกายของพระพุทธรูป อย่าเอาวัตถุอันนั้นมาบังพระธรรมคำสอนความจริงของเพิ่น นั่นแหละ ผู้ใดฮู้จัก รูปกายอันนี้มีธรรมกายซ่อนอยู่ในหั้น คือคำสอน 84,000 นั่นเอง หรือผู้ใดบ่เข้าใจเบิดทั้งนั้น ทั้งหลายเหล่านั้นก็ว่า ในอริยสัจสี่ก็ซ่อนอยู่ในรูปเหมือนของพุทธเจ้านี่เอง เอิ้นว่าธรรมกายอยู่ในภายใน ผู้ใดอยากรู้ธรรมกายแท้ๆ เป็นจั่งใด ก็คือมาปฏิบัติเอา เฮาสิได้เห็นธรรมในกายของเฮาเอง ในใจ ในภายในของเฮาเอง ในการทำบุญทุกครั้งบ่ต้องไปขอ บ่ต้องไปแลกเด้อ คนโลภเขาบ่อยากให้ไปใกล้เขาดอก คนมีแต่อยากได้กับอยากได้ อยากไปทางใดก็อยากได้ อยากใหญ่กว่าหมู่เบิด ไผก็ดี แล้วจั่งว่าทำบุญแล้วก็อุทิศบุญไป อย่าลืมคำว่าสรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ นี่คือเฮาผูกมิตร ผูกมิตรไปทั่วเบิดนั่นแหละ ผู้ใดเอาได้ก็ได้ ผู้ใดบ่ได้ก็แล้วแต่ไผแต่มันนั่น นั่นก็คืออำนาจอกุศลกรรมที่บีบไว้ บ่ให้สามารถที่สิรับได้ก็ต่างหาก ผู้รับได้ก็ได้ ผู้บ่ได้ก็บ่ได้ จั่งว่าเทวดารักษาคนอยู่บ่ เขาบ่มานั่งเฝ้าเฮาดอก เขาก็อยู่ในวิมานของไผของมัน อยู่ทั่วไป พวกรุกขเทวดา ภูมิเทวดา หรืออากาศเทวดา ตั้งแต่จาตุมขึ้นไปฮอดสวรรค์พรหมโลกพู้นละ เวลาเฮาทำบุญจั่งซี้ เฮาก็น้อมนึกถึงพระพุทธ พระธรรม พระสงฆ์แล้ว จั่งสิขออุทิศบุญไป คนผู้นี้เป็นคนดี ไปทางใดก็ซ่าง เขาก็รักษาเองของเขาดอก เวลาตกทุกข์ได้ยาก หรือสิเกิดอุบัติเหตุ อุบัติภัยหยังก็แล้วแต่นี่ คนดีมีความเดือดร้อนจั่งซี้ เขาก็สิลง เขาก็สิมารักษาเอง โดยบ่ให้เฮาเจ็บไข้ได้ป่วย โดยบ่ให้เฮาเสียชีวิตมั่ง ถึงขั้นเสียชีวิตก็บ่เสีย ถ้าคนมีบุญเด้ บุญนั่นแหละเป็นเกราะป้องกัน เป็นบุญนั่นแหละเป็นเครื่องรักษาเฮาเอง คือความสงบเย็นใจของเฮา เวลาให้ทานอันนั้นก็ได้ ก็แล้วแต่ให้อุทิศออกไป บิดามารดานี่ขาดบ่ได้อยู่แล้ว ปู่ย่าตายายญาติของข้าพเจ้าทั้งหมด ตลอดทั้งเจ้ากรรมนายเวร และสรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณเนี่ย เอาสั้นๆ อย่าเอาหลาย ถ้าเอาหลายมันสิว่าไปอย่างอื่น มันสิหลง ทีนี้เวลาเฮาไปพุ้นไปพี้มา เฮาตกทุกข์ได้ยาก บางหั้นบางนี้สิเกิดอันตราย มีความลำบาก เขาเห็นว่าบุคคลผู้นี้เป็นบุคคลมีคุณของโลก คนที่ทำบุญมีน้ำใจ มักซ่อยเหลือคน มักซ่อยเหลือสัตว์ มักแนะนำการงานที่ดี บ่หวงแหนวิชาความรู้อิหยังต่างๆ แม่นเบิดนั่นแหละ ในการทำความดีโดยไม่หวังสิ่งตอบแทน เนี่ย ตัวนี้สิเป็นบุญเต็มที่ ความสงบเย็นใจมันเกิดเต็มที่ มันเกิดเต็มเพราะว่าเฮาบ่ไปปรารถนา บ่ไปขอ บ่ไปขอ สาธุเด้อ ขอให้ผู้ข้านั่นร่ำรวยถูกหวย มีเงินทองสมบัติพัสถานได้นั่นได้นี่ ไหลเข้าไป ให้ลูกหลานของผู้ข้าอยู่ดีมีสุข ให้เป็นเจ้าเป็นนาย เป็นเจ้าขุนนายคลังก็ว่าไป ลักษณะนี้บัดนี้ โอ้ โลภปานนี้กูจั่งใดสิไปให้มึงเป็นโลดแหล้ว บ่ไปใกล้มันแล้ว อย่าให้มันขึ้นมาได้เด้อ ฉิบหายวายป่วงเด้นี่ ทันทีแหละ มันเป็นจั่งซั้นอีหลีเด้อ หลายๆ คนก็แย้งว่าบ่มี เขาบ่ได้มานั่งเฝ้า ในธรรมบท พุทธเจ้าเพิ่นก็เว้าไว้ตั้งหลายเรื่องหลายอย่าง มหาชนกตกน้ำ ผู้ใดไปซ่อย ถ้าบ่แม่นเทวดานางเมขลาอันนั้นล่ะ ผีเสื้อสมุทรอันนั้นแหละ นางเมขลาไปซ่อยนั่นน่ะ เกิดเร่าร้อนอยู่บ่ได้ กระวนกระวายพุ้น ร้อนอาสนะของพระอินทร์พุ้น โอ้ย แม่นหยังคือเป็นสิ นั่งบ่ได้ เหื่อรักแร้แตกออกไหล เอ้า แม่นหยังวะนี่ เหลียวลงไป โอ้ นี่คนบุญตกน้ำ นะ ก็สั่งผีเสื้อสมุทรนั่นล่ะ นำเลาะหา ก็ไปเห็นพอดีเนี่ย ก็ซ่อยขึ้นมาได้ อุ้มไปสู่เมืองทิมิราพุ้น นะ จั่งซั้น อันนี้ตัวอย่างหนึ่ง มันหลายตัวอย่างโพดดอก อีกอย่างหนึ่ง เฮาบ่ได้เว้าโดยเฮาบ่เห็น บัดนี้เฮาเว้าประสบการณ์ของเจ้าของเองนี่โลด เฮาไป ณ สถานที่แห่งใดก็ซ่าง สิบ่ซ่อยเหลือคน บ่ซ่อยเหลือสัตว์ บ่มีจักอย่าง มีอิหยังให้ ให้เป็นทาน ในทางการไปปฏิบัติภาวนานี่ สวดมนต์อุทิศบุญซะก่อน แล้วเขาก็เข้ามา พวกมาขอก็มี พวกมาเฝ้ารักษาก็มี อันนี้เว้าไปตามประสบการณ์เจ้าของเองโลดนี่ เทวดายืนอยู่ตั้งหลาย บ่แม่นน้อยๆ อันพวกบ่เห็นก็ว่าบ่มี ก็เป็นธรรมดา เขาบ่เห็น เขาบ่เห็น อันนี้เฮาเว้าไปตามที่เฮาเห็นพร้อม แม้นอยู่ในขณะนี้ อยู่สถานที่นี้ หังมี หังหลาย หุมมา หุมมา บ่ว่าแต่เทวดา พวกเปรตเนี่ยก็มากที่สุด สัมภเวสีก็มีเยอะแยะมาก มากที่สุด พวกนี้ พวกเขาบ่เห็น เขาก็เลยว่าบ่มี เป็นธรรมดา ความเชื่อของไผของมัน แต่กี้เฮาก็บ่เชื่อ แต่ว่าเฮาบ่เคยลบหลู่ไผ บ่เคยลบหลู่ บ่เคยคัดค้านว่าแม่นหรือบ่แม่น แต่ว่าพิสูจน์เอา พิสูจน์เอาหลายอย่าง เวลาเฮามาเริ่มต้นแรก ตั้งแต่เริ่มหัดฝึกหัดสวดมนต์นั่งสมาธิจั่งซี้ เฮาเห็นโลดในหางตามั่ง ผ่านแวบพุ้นแวบพี้นะ ขนาดหันหน้าไปใส่พระนี่ก็ยังเหลียวเห็นข้างหลังได้ว่ามีคนเต็มข้างหลังนี่ เนี่ย ก็เชื่อเจ้าของแล้ว บ่ได้เชื่อเด้ผู้อื่นน่ะ แม้แต่พระพุทธเจ้าเพิ่นแสดงธรรมไว้ เฮาก็ยังบ่ทันเชื่อเด้ แต่เฮาบ่พิสูจน์ได้ เมื่อพิสูจน์ได้แล้ว โอ้ นี่ฮู้นำเพิ่นเบิด เอิ้นว่าฮู้ตาม เป็นอนุพุทธะ ฮู้ตามเพิ่น เพิ่นเว้าไว้แล้วนี่ เทวดาชั้นนั้น ชั้นนั้น ชั้นนั้น พากันเว้าซื่อๆ เห็นบ่บุ ไอ้พวกว่าบ่มีนั่นเนาะ มันเลยฮอดพรหมโลกไปหารูปภพ นั่นแหละ เห็นหรือยัง พวกว่าบ่มี เห็นหรือยัง แต่ว่าก็คือว่านั่นแหละ เขาบ่เห็น เขาก็เลยคิดเอา คิดเอาว่าเป็นจั่งซั้น เป็นจั่งซี้ ลองมาออกป่าเบิ่งดู พวกว่าผีบ่มีก็คือกัน ผีบ่มี กูบ่เชื่อ บัดเอามาปล่อยไว้ป่า สั่นดดๆๆๆอยู่ ย้านผี ย้านที่ว่าเจ้าของว่าบ่มีนั่นแหละ เป็นจั่งซั้น พูดถึงว่า แต่ละครั้งที่พวกเฮามาทำบุญเด้อ อุทิศบุญ แล้วก็บ่ต้องไปขอหยัง ขอบุญนี้จงเป็นปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด อย่าไปหาอนาคตกาลโน้นเถิด มันไกลโพด สิดับทุกข์ก็สิไปดับอนาคตชาตินั่นแหละ คือว่าดับเดี๋ยวนี้ขณะนี้โลด คือยายคำใดนั่นแหละ โอ้ย ว่าจะเกิดอีกแล้วซั่น ชาติหน้าบ่เกิดอีกแล้วซั่น คือบ่เกิดแต่ชาตินี้โลด สิไปบ่เกิดชาติหน้าบ่ เนาะ ไปคิดเหลียวไปหาเห็นลูกแล้ว โอ้ย ห่านี่ มึงกินข้าวแล้วบ่ ก็ว่าจั่งซั้นแหละ มันมีอารมณ์เด้ รู้จักบ่ สิ่งที่พาเฮาเกิด มีเครื่องยืนยันอยู่อันหนึ่ง ทุกคน เวลาเฮาคิดถึงเรื่องใดก็ซ่างเด้อ ถ้าเฮามีอารมณ์ความรู้สึกในความพอใจกับไม่พอใจ สองอย่าง นั่นแหละเป็นเหตุเป็นปัจจัยบังเกิดภพ ภพได้เกิดขึ้นแล้ว เอาความรู้สึกที่พอใจบ่พอใจ ที่มันแสดงออกมาทางกายเฮา มันออกมาจากใจ ออกมาทางวาจาบัดนี้ มันสิมีความรู้สึกจั่งซั้น ไผก็มีคือกันดาหน้า ในความรู้สึกบ่พอใจมันก็สูนแสดงตาถลึงออกมาโลดดอก บิดปาก เบี้ยวปาก อันนั้นอันนี้ มีเบิด ถ้าพอใจก็ดี ขึ้นมาเต้นตบมือเนาะ ถืกเลข ซื้อเลขเบิด 3,000 ถืก 5 บาท ดีใจว่าซั่น โอ้ย พวกผีบ้า บ่ได้คุ้มกันจักเม็ดเลย บ่ได้คิด บ่เบิ่ง มันได้จักร้อย อันนั้น ซื้อไป 3,000 ถืก 5 บาท ดีใจ แล้วก็เอาไปคุยอ้างผู้อื่นถืกซั่น อันตัวที่ลี้ไว้ บังไว้จัก แนวนั้นก็มีเด้ เอาเป็นความจริงไหม แม่นบ่ล่ะ อีขาแห้งมันก็แม่นเบิดนั่นแหละ กับแม่มัน ซื้อเลขเบิด 2,000 ถืก 5 บาท ได้ 350 พ่อใหญ่ทิศก็คือกัน หาเผาถ่านมาเท่าใดได้ 15,000 เนาะ ซื้อเลขเบิด 12,000 บัดนี้ได้ถืก 10 บาท ว่าซั่น ดีใจเว้าอยู่ว่าซั่นเด้ เอาบ่คิดพ้อเด้ อันมันไปเบิด 12,000 มันไปทางใด ถืก 10 บาท สองโต ถืกตัวกลับ ว่าเด้ นั่นนี่ก็มีเซาแนวนี้ พ้ออันแนวจั่งซี้ หาเอา อย่าไปเบิ่ง คือการทำบุญทั้งเบิดเฮา อย่าไปหวังพึ่งพาผู้อื่น ในขณะนี้เฮามีโอกาสได้ทำแล้ว จงทำในขณะนี้แหละ ทำบุญทำง่ายๆ คือวิธีใดก็คือการภาวนาพุทโธนั่นแหละ นี่ตัวนี้เป็นบุญใหญ่กว่าทานอีก ภาวนาพุทโธไปเรื่อยๆ มันสิเกิดความสงบเย็นใจ สติปัญญามันก็เกิดขึ้นในตัวนั้นแหละ เวลามีความโมโหโทโสร้าย อำนาจที่เฮาเกิดจากความสงบ จากสมาธิ จากที่เฮาภาวนาพุทโธนี่ มันสิเฮ็ดให้เฮาระลึกถึงความผิดความถูก ความใจเย็น มันสิบ่เฮ็ดให้เฮาเสียหาย บ่ต่อปากต่อเว้าความนั้นความนี้ นี่คืออำนาจบุญ คือเขา เว้าตามความเป็นจริงคือเฮาน่ะ ไปอยู่ไสเขาก็ไล่หนี เขาก็ไล่ด่าไล่หยัง มีเบิดซุแนว แต่ว่าเฮาคือบ่เป็น เฮาคือบ่ฉิบหายจักเทื่อตามเขาสาปแช่งตามเขาไล่เนาะ เพราะว่าอำนาจพุทโธของเฮานี่เอง เห็นบ่ ยิ่งไล่รุนแรงเท่าใด พุทโธหังแน่นหนาเข้ากว่านั้นอีก สำเร็จได้ แต่จั่งซี้แหละ แม่นบ่ล่ะ อีขาแห้ง แต่กี้มึงก็ด่ากู มึงคือมาหากู อีห่ามึง แม่นบ่ซั่น มันเลยได้ขาแห้ง เห็นจั่งซั่นแหละ นั่นแหละ คืออำนาจพุทโธที่เฮามีไว้ เฮาคุมจิตของเฮา ของเฮาเอง บ่มีผู้ใดมาคุมให้เด้ บุญนั่นน่ะ บุญแปลว่าความสงบเย็นเด้อ บุญเมื่อมีความสงบเย็นแล้วก็จงทำให้เป็นประโยชน์ ประโยชน์แรกเฮาได้แล้วคือความสงบเย็น เป็นผู้มีสติ เป็นผู้มีปัญญา เป็นผู้ควบคุมอารมณ์ ความรู้สึกในทางโกรธได้ อยู่แต่ในกุศล เป็นว่าทางบุญ ทางดี คิดดี นั่นแหละเอิ้นว่าบุญ ทีนี้เมื่อมีบุญแล้วเนี่ย จงทำให้เป็นประโยชน์ คือการอุทิศบุญให้แด่เพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น สรรพสัตว์ทั้งเบิดละ เพื่อนเกิดแก่เจ็บตายก็ดี แม่นเบิด พระอินทร์พระพรหมก็เพื่อน เกิดแก่เจ็บตายนำกันนั่นแหละ เขาก็ยังเป็นสัตว์อยู่คือกันนั่นแหละ พระอินทร์พระพรหมก็ดี จักว่าล่ะ ขึ้นชื่อว่าสัตว์ เอาหยังมาเป็นเครื่องบัญญัติ เอาตัณหา คนที่ยังมีความอยากอยู่นั่นเอิ้นสัตว์เบิดนั่นแหละ เว้าโดยรวม โดยพุทธเจ้าว่า เฮาก็ว่าจั่งซั้นคือกัน เป็นจั่งซั้น แล้วเวลาทำบุญหยังก็ซ่าง อย่าลืมอุทิศบุญ บิดามารดา ครูอาจารย์ ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวร สรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายจงได้รับส่วนบุญแล้วจงมีความสุขเถิด บ่ต้องไปขอหยัง เมื่อเจ้าของมีความสุขอันเกิดจากบุญคือความสงบแล้ว กะเห็นผลของเจ้าของเองนี่ประโยชน์ ต่อมาก็อยากให้ผู้อื่นมีความสุข มีความสงบเหมือนตัวเองนั่นแหละ จั่งว่าบ่ต้องไปขอดอก ทุกสิ่งทุกอย่างมันขึ้นอยู่ที่เหตุปัจจัย ในอำนาจยศถาบรรดาศักดิ์ อย่างต่างๆ ในการงาน การเงิน การร่ำรวย มันขึ้นอยู่กับเจ้าของเฮ็ดเอา ผู้ใดอยากมีฐานะตำแหน่งอิหยังที่มันดีแล้วก็ ถ้าเฮาได้ยินได้ฟังธรรมะแล้ว ทำบุญทุกครั้งเฮาก็อุทิศไป และอุปสรรคใดๆ หลายๆ อย่างที่มี ที่ว่าเฮ็ดหยังก็บ่ได้กำไร เฮ็ดหยังก็บ่ขึ้นบ่เกินจั่งซี้ ก็นี่แหละจั่งว่าให้ขออุทิศบุญให้เจ้ากรรมนายเวร คือเฮาเป็นหนี้นั่นแหละ ถ้าใช้หนี้แล้ว เฮาก็มีเงินเก็บเพิ่มขึ้น ถ้าเฮาเริ่มใช้ ทยอยใช้จั่งซี้ คืออุทิศบุญนี่ล่ะ เมื่อเขาได้รับบุญแล้ว เขาก็หนีออกจากเฮาเอง ละออก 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 คือเฮาใช้หนี้คนเนี่ย ยืมไปผู้ละ 10 ละ 20 ละ 100 ละสองละสามไป เฮาก็ตามใช้หนี้เขาไปแหละ นี่ การทำบุญคือ สมมุติว่าหาเงินได้ ถ้าหาเงินได้แล้วก็ทยอยใช้ไป เมื่อใช้ไป เมื่อมันเบิดแล้ว มันก็หาสะดวกขึ้น มันบ่มีผู้ไปรั้งไปลาก ผู้มาทวง ผู้มาขู่ ผู้มาเข็ญ นั่นแหละ แบบนั้น ก็คือกัน พวกเทวดาทั้งหลาย หรือเจ้ากรรมนายเวร เจ้ากรรมนายเวรไปแล้ว ก็บ่มีผู้ขวาง บัดนี้ผู้ใดก็อยากเป็นมิตรสหายเด้ ก็เข้ามาอยู่ใกล้ เทวดาเขาอยู่ใกล้คนมีบุญ คนบ่มีบุญก็บ่มาอยู่ใกล้ดอก มีแต่ผี ผีกับผี อสุรกาย เปรต สัตว์นรกก็อยู่ใกล้ๆ กันนั่นแหละ ว่าซั่นเพิ่นสิว่าบ่ ธาตุเสียก็ไหลสู่ธาตุเสีย หลังจากแยกออกจากธาตุเสียแล้วเป็นใด ค่าแฮงมึง มึงจักธาตุเสียอยู่บ่ ตะกี้มึงก็เป็นธาตุเดียวกันนั่นแหละเนาะ จั่งมาด่ากูเฮ็ดหยัง ก็กูไปว่าอิหยังให้ แต่กูไปเฮ็ดอิหยังให้เสียชีวิตทรัพย์สิน ขี่รถมอไซค์จักรยานล้ม ก็เจ้าของได้ไปเฮ็ดเอาเอง กูฮอดบ่ฮู้ว่าคิงกูเสยอยู่ พี้พุทโธ พุทโธอยู่ในวัดพี้ ทางนั้นสิตายแล้วเนาะ แล่นฮอพุ้นโฮพี้ กูจะพุทโธ พุทโธอยู่ในวัดเสยอยู่ จั่งซั่นแหละ ไทบ้านจอกผู้ใหม่มีบ่นี่ ผู้มาใหม่ ผู้เคยฟัง มีอยู่วะ บ่มีปากติ สิไดล่ะ อันผู้หัวหน้าหมู่ อบต. มันเอาปิดปากหุบปากไว้ มีก็มี มาก็มาแนวเดียวไว้ จั่งซั่นแหละ เอา กินข้าวแซ่บแล้ววันนี้ ละพร